다음 곡은 제가 자꾸 왔다갔다 할께요 다음 곡은 제가 되게 좋아하는 곡 가지고 왔구요 몇 번 공연에서 부른 적이 있는데 이 곡 부를 때마다 굉장히 마음이 따뜻해져가지고 오늘 한 해를 마무리하면서 이 곡을 한 번 더 부르고 싶었어요 공연장이 되게 조용하고도 뭔가 집중이 되게 잘 되는 느낌이 들어서 원래는 제가 공연 시작하고서 한 3, 4곡 정도만 떨고 그 다음부터는 잘 안 떴거든요 근데 지금까지 지금 몇 번째 곡이지? 13번째 곡인데 떨리고 있어요 여러분들의 그 어떤 그 보내주시는 어떤 집중? 집중이 굉장한가 봅니다 이 곡은 노영심 선배님의 곡이고요 당신은 참이라는 곡입니다 제가 너무너무 좋아하는 곡인데 오늘 되게 고맙고 사랑하는 사람들에게 꼭 들려주고 싶은 곡이어서 항상 아껴놓고 있는 곡이에요 들려드릴게요 당신은 참 내게는 참 그런 사람 그런 사람 바보인 나 조금씩 나 바꾸는 신기한 사람 사랑이 하나인 줄 사람이 다 그런 줄 알았던 네게 그랬던 네게 그랬던 네게 당신은 참 내게는 참 그런 사랑 사랑이 초라한 날 초라한 날 웃으며 날 예쁘게 지켜준 사랑 모든 게 끝이 난 줄 모든 게 날 잊은 줄 모든 게 날 잊은 줄 알았던 네게 그랬던 네게 가지마라 가지마라 이 순간이 내게도 불빛 같은데 꺼진 내 마음이 네 사랑 네 사랑에 살 것 같은데 가지마라 네 발길이 잠시도 꿈이었는데 내게 조금만 내게 조금만 잠시만 머물러 주게 당신은 참 내게는 참 좋은 사랑 이처럼 날 언제나 날 바라본 빛나는 사랑 향기로 날 깨우던 향기로 날 깨우던 그 향기로 날 부르던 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 내 마음이 네 사랑에 살 것 같은데 가지 마라 네 발길이 잠시도 꿈이었는데 내게 조금만 이렇게 잠시만 머물러 줄게 가지 마라 가지 마라 넌 내게 불빛 같은데 꺼진 내 마음이 네 사랑에 살 것 같은데 가지 마라 난 아직도 고맙단 말도 못하고 다시 한 번도 욕심내지 못한 사람아 다시 한 번도 욕심내지 못할 사람아 네 당신 천혜소 감사합니다 감사합니다 이것은 доб experience 좋kelt 감사합니다.